혹시 오늘도 올까? 낭낭파랑에 갑자기 나타난 책벌레. 불행한 운명의 시대에 홀로 걷는 그녀. 부질없이 각설탕만 만지작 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 만지작. 또 왔다. 안녕. 오늘도 책만 읽으러 왔나? 그럼 뭐하러 와요? 주위를 둘러보라고. 다들 낭낭대가 묻어있잖아. 커피잔을 앞에 놓고 무료하게 시간을 보내는 것이. 너처럼 이렇게 책만 읽는 사람은 없어. 난 여기 커피와 또 음악이 좋아요. 그걸로 그 이유는 충분한 거 아닌가요? 그렇지. 그렇지만 안녕히 가세요. 어떤 사람일까? 나를 당황시키는 알 수 없는 책벌레. 삶이 부끄러운 시대에 홀로 빛이 나네. 난 각설탕만 만지작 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 만지작. 여기 또 왜요? 무슨 책이는지 물어봐도 되나? 까라바조프의 형제들이요. 아들과 아버지의 욕망이 얽히고 선과 악, 모멸감과 수치심이 흘러내리는 그 글들을 이해할 수 있어. 이 책에서 온전한 인간은 없어요. 그러니까 육신은 있어도 또 영혼은 없는 이도 있고. 육신은 없어도 영혼 자체의 힘이 있지. 이건 그저 인간 무의식. 이건 좀 읽어가지고. 이미의 반격의 원내의 일정과 화뇌의 일정을 결부한 직선, 이 종류의 존재의 시간적 영향성, 직선을 떠놀 사회 하였는 것. 검은 잉크로 세상을 향해 고독하게 질문하는 각설탕 사내.